హాయ్ అందరికీ, వెల్కమ్ బ్యాక్ టు మై ఛానల్. గుంటూరు పిల్లలకి దసరా హాలిడేస్ వచ్చినాయి కదండి. అప్పుడు మేము కొండవీడు కోటకు వెళ్ళాము. అవి ఇప్పుడు మీరు కూడా చూడండి. మా పాప స్వీటీ, మా బాబు చెర్రీ హాయ్ చెప్తున్నాడు అందరికీ. మా బాబు చూడండి ఎలా డ్యాన్స్ చేస్తున్నాడో. బయట తీసుకెళ్తున్నామని మా ముద్దుల మేనకోడలు మా జర్నీ స్టార్ట్. ఇలా ఎంజాయ్ ఫీల్తోనే వెళ్ళాం, కానీ దారిలో వెళ్తుంటే ఒకటే వాటర్ అండి, వాటరు డ్రింక్స్. ఒక షాప్లో ఆగాము, డ్రింక్స్ సోడాలు ఉన్నాయి అక్కడ, రంగులు రంగులవి తీసుకున్నాం. మా వాడు డ్రింక్ మూత రావట్లేదు, మా పాప ఇంకా మా వాడు డ్రింక్ తాగుతున్నాడు చూడండి. ఇంకా ఇక్కడ డ్రింక్స్ ఎంత నచ్చేసినాయో, రంగులు రంగుల సోడాలు ఇవన్నీ తాగేసేసి మళ్ళీ మా జర్నీ స్టార్ట్ అయ్యింది. కానీ నేనైతే చూశాను ఇక్కడ ఒకే టైంలో సేమ్ ప్లేస్లో ఒక కొండ మీద ఏమో ఎండ పడుతుంది, ఒక కొండ మీద నీడ పడుతుంది. చుట్టూ బ్యూటిఫుల్ వ్యూ. కొండవీడుకి వెళ్ళేటప్పుడు చెక్ పోస్ట్ వస్తుంది, మనం దాటి వెళ్తున్నప్పుడు ఫుల్ సెక్యూరిటీ అండి. చెక్ పోస్ట్ మాత్రం లోపలికి కొన్ని ఎలో లేదు. ఎవరు ఏమి టెన్షన్ పడొద్దు, అంటే వేరే విధంగా కాదు. కొండవీడి టైమింగ్స్ అవి మార్నింగ్ 6 to ఈవినింగ్ 6. చాలా బాగుంటుంది, ఒకసారి ట్రై చేయండి. ఇంకా చెక్ పోస్ట్ దగ్గర అంతా చెక్కింగ్ అయిపోయిన తర్వాత వెళ్తున్నాం మేము. ఇది కొండవీడి ఘాట్ రోడ్. అసలు ఈ ఘాట్ రోడ్లో వెళ్తుంటే చుట్టుపక్కల కొండలు, పచ్చటి వాతావరణం, అసలు మనం వేరే లోకంలోకి వెళ్ళినట్టే ఉందండి. ఈ ఘాట్ రోడ్ మాత్రం చాలా బాగుంటుంది. వచ్చేసాం మనం. కొండవీడి మెయిన్ ఎంట్రీ. ఒక ఆచి వస్తుంది మనకి, అక్కడ ఒక బొమ్మ మనకి నమస్కారం చెప్తూ స్వాగతం చెప్తుంది. అమ్మో పులి కాదు, దడుచుకోవద్దు, బొమ్మే. ఈ లోపల ఎవరన్నా ఉన్నారేమో చూద్దాం. ఎవరు లేరు, వెళ్ళిపోవటమే. అక్కడ ఎవరు ఉండరు. ఇంకా మనం చుట్టూ కొండలను చూసుకుంటూ ఇంకా కొండ మీదకి హైట్కి వెళ్ళిపోవాలి. పైన ఉంటాయి అన్నీ అప్పటి కాకతీయ రాజులు పరిపాలించిన కొండలు, కోటలు, రాజు ఉన్న ప్లేసులు, బురుజులు ఇవన్నీ చూస్తుంటే కోతులు, కొండ నిండా కోతులేనండి. మేము వెళ్ళిన రోజు ఫుల్ రెయిన్, కానీ చాలా బాగుంది. అక్కడ ఒక చోట ఆగి ఉన్నాము. అక్కడ మరమరాల మసాలా అతను ఉన్నాడు. అసలు అతను చేశాడండి మసాలా, ఎంత టేస్ట్గా ఉందంటే ఏమోలే ఆకలి వేసేసింది. మాకు జర్నీ చేసి వెళ్ళాం కదా, భలే తిప్పాడండి. అసలు కారం ఎక్కువ వేసేసి, ఆనియన్, నిమ్మకాయ పిండి, స్పైసీగా, వర్షానికి సూపర్ ఫీల్. కానీ చాలా బాగుంది కొండవీడి కోట. చుట్టూ పిల్లలు ఆడుకోవడానికి పార్క్ ఉంది, లేడీస్కి కొంచెం వాష్రూమ్స్ ఉన్నాయి, యూటిలైజ్ చేసుకోండి వెళ్ళినప్పుడు. పిల్లలకి మాత్రం చాలా బాగుంది. పెయిడ్ టికెట్ 20 రూపీస్ పార్క్లోకి ఎంట్రీ. కొండవీటి రాజు. ఫస్ట్ మనం వెళ్ళగానే పార్క్ పక్కన తగలేదు వేమన గారి మండపం. మా బాబు మా వారు వెళ్తున్నారు చూడండి. ఈయన వేమన గారు. మనం చిన్నప్పుడు చదువుకొని ఉంటాం కదా ఎన్నో వేమన గారి పద్యాలు. వాటిలో కొన్ని పద్యాలు ఇక్కడ ఉన్నారు. ఊరు కొండవీడు, ఉనికి పచ్చి వీధి. ఏదో ట్రై చేస్తున్నాను, వెళ్దాం ఇలా లోపలికి వెళ్ళి చూద్దాం వేమన గారి మండపం. కానీ చాలా ఉందండి. ఈ రాయిని ఎలా కట్టారో, ఎలా పెట్టారో అప్పటి ఉన్న ఇంజనీర్ల టెక్నాలజీ, వాళ్ళ మేధస్సుకి మనం ఒక జోహార్ వేసుకోవాల్సిందే. కానీ నాకు చాలా భయం వేసింది. లోపలికి వెళ్ళే కొద్దీ చీకటిగానే ఉంటుంది, ముందుకు వెళ్ళే కొద్దీ వెలుతురు వస్తుంది. చాలా బాగుంది మండపం. ఇక్కడ ఎన్నో పద్యాలు రాశారు వేమన గారు, నీతి పద్యాలు. అది అయిపోయిన తర్వాత కొండవీడు మసీదు, కాకతీయ రాజులు పరిపాలించినటువంటి మసీదు ఇది. మా వారు చూపిస్తున్నారు చూసారా మసీదు. అక్కడ చాలామంది స్టూడెంట్స్ ఉన్నారు. మేము వెళ్ళిన రోజు హాలిడేస్ కదా. చుక్కల కొండ బురుజు, ఒక బురుజు ఉంది ఇక్కడ. మా వారు ఎక్కుతున్నారు కొండ చూడండి, ట్రెక్కింగ్. కానీ చాలా అడ్వెంచర్, అది మాత్రం చాలా జాగ్రత్తగా వెళ్ళాలి, కొంచెం భయం వేస్తూ ఉంటుంది. ఓడల మర్రి, ఇక్కడ యూత్ మొత్తం ఓడలు ఊగుతున్నారు. మా బాబు మా వారు వెళ్ళొస్తున్నారు చుక్కలకొండ బురుజులోకి. శత్రువులు రాకుండా అప్పట్లో కాపలా కాసేవారు. ఇక్కడ హైటు ఈ బురుజు కొండే ఇది. ఇది ఎక్కితే చుక్కలు కనిపిస్తాయి అన్నా కానీ చాలా భయంగా ఉందండి లోపలికి వెళ్ళాలంటే. కానీ తీసాం వీడియో, గుర్తుంటుంది కదా, మన యూట్యూబ్ వ్యూవర్స్ కూడా ఉన్నారు కదా చూస్తారని తీసాము. ఇక్కడ నుంచేనంట శత్రువులను చూసేవాళ్ళు. ఇది పంచఘటి, అంటే అప్పట్లో రాజులు మీటింగ్స్ పెట్టుకునేవాళ్ళు అంటండి. రాజులు అందరూ కలిసి, అది బాగుండేదంట. ఇది కథ శిథిలం అయిపోతే జస్ట్ కొంచెం శాంపిల్ వ్యూనే.
ఇది చూడండి, చూస్తుంటేనే భయం వేస్తుంది. ఇది ఒక మండపం అంట. ఇదేమో తూర్పు ద్వారము. తూర్పు ద్వారం నుంచి ఇది మెయిన్ ద్వారం. ఇప్పుడు మనం కొండవీడికి వచ్చిన ద్వారం తూర్పు ద్వారం. ఇది మెయిన్. ఇదంతా శిథిలమైపోయింది. కొండవీడి ఘాట్ రోడ్ వ్యూ ఇది. మిగిలినవన్నీ మన ఛానల్లో వస్తాయి చూడండి. ఇక్కడ కొండవీడి పైన ఉంది చూసారా బురుజు. శత్రువులు వచ్చినప్పుడు రాజు ఈ బురుజులో దాక్కునేవాడంటండి. అక్కడ నుంచి మన విజయవాడ గుడిలోకి మెయిన్ గర్భగుడిలోకి ఉండేదంటండి దారి. ఒక స్వరంగమే ఉందంట దానికి. అక్కడ మేము కొన్ని ఫ్యామిలీ ఫొటోస్ దిగాము. మిగతావన్నీ మన ఛానల్లో పార్ట్ 1 పార్ట్ 2గా వస్తున్నాయి. చూస్తూ ఉండండి. లైక్, షేర్, సబ్స్క్రైబ్ టు మై ఛానల్. థ్యాంక్ యూ. Tell me what's wrong and why you never said you felt that way. Guess you're trying to stay strong and fake a smile until I look away. I know you told your friend you're not okay. And tell me what's wrong and why you never said you felt that way. Guess you're trying to stay strong and fake a smile